వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను చాలా బాగున్నాను. సో ఈరోజు టాపిక్ వచ్చేసి మీకు ఇంకొక 2 టిప్స్ చెప్తానండి. ఇవి ఏంటి అని అంటే, జనరల్గా మనందరి కిచెన్లో మిరియాలు ఉంటాయి కదా, సో వాటితో ఒక 2 టిప్స్ అయితే మీకు చెప్తాను. ఇవి చాలామందికి తెలిసి ఉండొచ్చు, తెలియని వాళ్ళు ఉంటే ట్రై చేసి చూడండి. తెలిసిన వాళ్ళు ఉంటే కనుక కింద మీ రివ్యూ అనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అవి ఏంటి అంటే, టిప్ నెంబర్ 1 వచ్చేసి మిరియాలు ఒక టేబుల్ స్పూన్ తీసుకోండి. అలాగే ఒక టేబుల్ స్పూన్ జీలకర్ర ఉంటుంది కదా, జీలకర్ర తీసుకోండి. దాంట్లో కొద్దిగా ఉప్పు యాడ్ చేసి పౌడర్ లాగా చేసి పెట్టుకోండి. ఇది మనకి ఇన్స్టెంట్గా దగ్గు వస్తూ ఉంటుంది కదా, పొడి దగ్గు, వాళ్ళకి చాలా యూస్ఫుల్ అవుతుంది. ఈ పొడిని మీకు దగ్గు వచ్చినప్పుడల్లా ఈ పొడిని మీరు వాటర్లో కానీ లేకపోతే డైరెక్ట్గా కానీ మీరు తీసుకోండి. దానివల్ల మనకి ఏంటంటే కాఫ్కి ఇన్స్టెంట్ రిలీఫ్ ఇస్తుంది. ఇది ట్రై చేసి చూడండి. నెక్స్ట్ టిప్ వచ్చేసి ఇదొక చిన్న బ్యూటీ టిప్ అండి. ఏంటి అంటే, జనరల్గా అందరికీ పింపుల్స్ అవుతూ ఉంటాయి కదా, సో అలా పింపుల్స్ అయినప్పుడు మనకి ఇన్స్టెంట్గా అంటే క్విక్గా కాకుండా మనకి న్యాచురల్గా రాకుండా ఉండాలి, తగ్గిపోవాలి అని అనుకునే వాళ్ళకి ఈ టిప్ యూస్ఫుల్ అవుతుందని చెప్తాను. సో ఏంటి అంటే, కొద్దిగా డ్రై సోంపు ఉంటుంది కదా, మనము ఇంట్లోకి జనరల్గా ప్లెయిన్ సోంపు అది తెచ్చుకుంటూ ఉంటాం అప్పుడప్పుడు. ఆ సోంపు తీసుకోండి. ఒక టేబుల్ స్పూన్ సోంపుకి ఒక 4 or 5 మిరియాలు యాడ్ చేయండి. అలా యాడ్ చేసి దాన్ని పౌడర్ లాగా చేయండి. ఆ పౌడర్ని మీరు పింపుల్స్ వచ్చినప్పుడు డైలీ కనుక ఎర్లీ మార్నింగ్ మీరు నిద్ర లేవగానే పరిగడుపున కొంచెం ఒక టేబుల్ స్పూన్ తేనెలో ఈ పౌడర్ మిక్స్ చేసుకొని తినేసేయండి. సో దీనివల్ల కూడా మనకి పింపుల్స్ చాలా వరకు క్యూర్ అవుతాయి. ఇది ఒక న్యాచురల్ రెమెడీ అని చెప్తాను నేనైతే. సో ఇలా కూడా ట్రై చేసి చూడండి. మొన్న వీడియోలో వచ్చేసి మనం ఒక పొడుపు కథ చెప్పుకున్నాం కదా, సో మూకుట్లో 3 కూరలు అని క్వశ్చన్ నేను అడిగాను. దానికి ఆన్సర్ వచ్చి నేను ఇప్పుడు చెప్తానండి. దానికి ఆన్సర్ ఏంటి అని అంటే, సార్ తాంబూలం ఆకు ఒక్క సున్నం. ఇప్పుడు కూడా నేను ఒక పొడుపు కథ అడుగుతాను. దానికి ఎవరికైనా ఆన్సర్ తెలిస్తే కమెంట్ చేయడం మాత్రం మర్చిపోద్దు. నాకు ఆన్సర్ చేసిన వాళ్ళందరికీ గివేవేస్ అనేవి ఉంటాయండి. ఆ గివేవే ఏంటి అనేది నేను మనకి ముందు వీడియోస్లో చూపిస్తా. పచ్చని పెట్టెలో విచ్చుకుంటుంది, తెరవాలని చూస్తే ముడుచుకుంటుంది, ఏంటది? సో దీనికి ఆన్సర్ ఎవరికైనా తెలిస్తే నాకు కమెంట్ సెక్షన్లో చెప్పేయండి. సో మళ్ళీ నెక్స్ట్ మరొక యూస్ఫుల్ వీడియోతో మీ ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ కీప్ వాచింగ్ ఆట విడుపు. బాయ్ బాయ్.